އެމެރިކާއިން މި އީރާނަށް ހަމަލާ ދޭނެ ކަމަށް މި ބެލެވޭ ގޮތްތަކަކީ ކޮބައިތޯ؟ ދެން ނޫނިޔާ މި ސިނޭރިއޯތަކަކީ ކޮބައިތޯ؟ ދެން އަދި އަމިއްލަ ނަފްސުގެ ދިފާއުގަ މި އީރާނުން އެމެރިކާއަށް މި ރައްދު ދޭނެ ކަމަށް މި ބެލެވޭ ގޮތްތަކަކީ ކޮބައިތޯ؟ އާދެ، މީ މިހާރު މި މައްސަލާގަ ވަރަށް ގިނަ ބަޔަކު ކުރާ ސުވާލަކީ. މިހާރު އެބަ އިނގޭ އެމެރިކާ ކޮންމެސް ކަމެއް ކުރާނެކަން. އޭތޯ؟ ކުރާނެ ވަގުތެއް، ކުރާނެ ގޮތެއް، އަދި އެކަމުން ނުކުންނާނެ ނަތީޖާއެއް ނޭނގެނީ. އާންމު ގޮތަށް އެބަ އިނގޭ އެމެރިކާ ހަމަލާ ދީފި އީރާނަށް ރައްދު ދޭނެކަން. އެކަން އޮތީ ކުރިން ވެސް ފެނިފަ. ވަކި ކުރިން ނުކުރާ މޮޅު ކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެއީ އެމެރިކާއަށް ވެސް ހުންނާނެ ހަމަ ލިމިޓްތަކެއް. އެމެރިކާ ބޭނުން ހުރިހާ ކަމެއް ނުކުރެވޭނެ. އެކަމަކު އެމެރިކާއާ ދެކޮޅަށް އެމެރިކާ ކުރާ ކަމެއް ވެއްޖިއްޔާ އެ ގައުމަކުން އަމިއްލައަށް އެކަނި އެ ދިފާއު ކުރަން ޖެހޭނީ. އެހެން ގައުމުތަކެއް ގޮސް އެމެރިކާ ކުރިމަތީގަ ފާރު ހަދާލާފަ މި އަނެއް ގައުމު ދިފާއު ކުރާ ގޮތަކަށް ނޫން އޮތީކީ، އެގޮތަކަށް ނޫން ދުނިޔެ އޮތީކީ. ޚުދު ނޭޓޯ ވެސް އެގޮތަކަށް ނެތް. މިހާރު މިސާލަކަށް ރަޝިޔާ ނޭޓޯ ގައުމަކަށް ހަމަލާ ދިނަސް، ރަޝިޔާ ދެކޮޅަކަށް ނުނުކުންނާނެ އެމެރިކާ ވެސް. އެމަ އީރާނަށް ހަމަލާ ދިނަސް އީރާނުގެ ދިފާއު އޮންނާނެ އެމަ އީރާނު އެކަނި. ދެން އީރާނަށް މިސާލަކަށް މަދަދު ދޭ ޖަމާއަތްތަކާއި، މިސާލަކަށް ހޫސީން ކަހަލަ ޖަމާއަތްތައް އެމެރިކާ ހަމަލާ ދީފާނެ އެމެރިކާގެ މަނަވަރުތަކާ މިއްޗިސް. އިނގޭތޯ؟ ދެން އެމެރިކާ ހަމަލާ ދޭނެ ކަމަށް މި ވަރަށް ގިނަ ފަރާތަކުން މި ދެކެނީ، ކުރީގަ ދިން ހަމަލާއާ ތަންކޮޅެއް ތަފާތު ގޮތަކަށް، އީރާނުގެ ތެރެއަށް ބޮން އަޅާނީ، އީރާނުގެ މުރުޝިދު، އީރާނުގެ މި އިސްވެރިޔާ، ދެން ރައީސުލް ޖުމްހޫރިއްޔާ، މި ފަރާތްތައް ޝަހީދު ކޮށްލަންތޯ، ނޫނިއްޔާ އީރާނުގެ ނިއުކްލިއާ މަރުކަޒުތަކަށްތޯ އަނެއްކާވެސް ހަމަލާ ދޭނީ، ނޫނީ މިސައިލް މަރުކަޒުތަކަށްތޯ، ނޫނީ ކޮމާންޑް ސެންޓަރުތަކަށްތޯ. ދެން އެތަންތަނަށް ހަމަލާ ދޭއިރުގަ ހަމަ ގައިމުވެސް ހަމަލާ ދީފިއްޔާ އީރާނު ރައްދު ދޭނެ. އީރާނުގެ ހުރިހާ ތަންތަނެއް ހުރީކީ ހަމަލާ ދެވޭ ހާލަތެއްގައި ވެސް ނޫން، އެވަރު ބިމު އަޑީގަ ހުރީ. ވަރަށް ގިނަ ކޮމާންޑް ސެންޓަރުތައް ހުރީ ބިމު އަޑީގަ، ވަރަށް ގިނަ މިސައިލް މި ފެކްޓްރީތަކާ، މިސައިލް ހަރުތަކާ، އެހެން ގޮސް މިސައިލް ފޮނުވާ ތަންތަނާ، މިސައިލްގެ މި ހުރިހާ އެއްޗެއް ބޮޑު ގިނަ އެއްޗެއް ހުރީ ބިމު އަޑީގަ ނޫނީ ފަރުބަދަތަކުގެ އަޑީގަ. ނިއުކްލިއާ ޕްރޮގްރާމްގެ ވެސް ބޮޑު ހައްސާސް ބައިތައް ހުރީ ވަރަށް ބޮޑަށް ބޮން އަޅާގެން ނޫނީ، ބޮން އަޅާގެން ވެސް އެ އެއްޗިއްސާ ހިސާބަށް ނުދޭ ވަރުގެ ބިމު އަޑީގަ. އިނގޭތޯ؟ އެކި ފަށަލަތަކުގެ އަޑީގަ. އެހެންވީމަ، މި އެއްފަރާތްތަކުން މި ދެކެނީ، އަދި ޚާއްޞަކޮށް ސްޓޮކް ރިޓަޔާ، އޭނައަކީ އެމެރިކާ ކުރީގެ ޖާސޫސީ އިދާރާގެ އޮފިސަރެއް. އަދި އޭގެ އިތުރު އެމެރިކާ ސިފައިން ތެރޭގަ މަސައްކަތްކޮށްފަ ހުރި ބޭފުޅެއް. ސްޓޮކް ރިޓަޔާ ވިދާޅުވަނީ، އެމެރިކާ ރާވާފަ މި އޮންނަނީ އީރާނަށް ވަރަށް ކުއްލި ސިހުން ލިބޭ ކަހަލަ މި އަނެއް އިލެކްޓްރޯނިކް ހަމަލާއެއް ދޭށޭ. އިލެކްޓްރޯނިކް ވޯފެއާއެއް. ހާގަތަކީ އެމެރިކާގެ އެބަހުރި ކަމަށްވޭ ބައެއް ކަހަލަ ބޯޓުތައް. ވަކި ހިސާބަކަށް އެ ބޯޓުތައް ކައިރިވެއްޖިއްޔާ، އެ ބޯޓުތަކުން ފޮނުވާ ވޭވްތަކުން ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ސެންޓަރުތައް އެއްކޮށް ޕެރަލައިޒް ވާނެ. ސިފައިންގެ ތެރޭގަ ވާގޮތަކީ ކޮމާންޑް ކޮންޓްރޯލް ގެއްލިއްޖިއްޔާ، ސިފައިންނަކަށް ނޭނގޭނެ ހަރަކާތްތެރިވާނެ ގޮތެއް. ސިފައިންނަކީ އޯޑަރަށް ހަރަކާތްތެރިވާ ބައެއް. އޯޑަރު މިގޮތަށް ހަދާށޭ، އެއްތަނުން އެގޮތަށް އެހެން ގޮސް އެ ކޮމާންޑް ސެންޓަރުތަކުން އެދޭ އެ ކޮމާންޑްތަކާ އެއްގޮތަށް ގެންދާނެ. ހައިރާކީ އިންނާނެ ވަރަށް ވަރުގަދަ. އެ ހައިރާކީގެ ތެރެއިން ކޮމާންޑް ކަންތައް ދާނެ. އެހެންވީމަ ކޮމާންޑް ގެއްލިއްޖިއްޔާ، އެ ޕެރަލައިޒް ވެއްޖިއްޔާ، ދެން ސިފައިންނަކަށް ނޭނގޭނެ ހަމަލާ ރައްދު ދޭކަށް ވެސް. އެކަހަލަ ގޮތަކީ ހަދާނީ. އެކަމަކު އެގޮތަށް ހެދިދާނެތޯ އެ ސުވާލެއް އެބައޮތޭ. އެ ވާގޮތަކީ އީރާނަކީ ބޮޑު ގައުމެއް، ބިޔަ ގައުމެއް. އަނެއްކާ އީރާނުގެ ކޮމާންޑް ސެންޓަރުތަކާ އެއްޗެހި ހުރީ އެތަން މިތަނުގަ. އަނެއްކާ އީރާނަށް އެހާ ބޮޑަކަށް ކައިރިއެއް ނުވެވޭ އެމެރިކާއަކަށް. އެމެރިކާގެ މިދެންނެވި މިހާރު ދެންމެ އަޅުގަނޑު ކުރީ ސުވާލުގަ ތި ވިދާޅުވި މަނަވަރުތަކާ މިއެއްޗެތިވެސް މިހުންނަނީ އީރާނާ އެހާ ގާތަކު ނޫން. އިނގޭތޯ؟ އީރާނަށް ގާތްގަނޑަކަށް 1000 ވަރަކަށް ކިލޯމީޓަރު ދުރުގަ، 500 ވަރަކަށް ކިލޯމީޓަރު ދުރުގަ، އެ މިސާލަކަށް އަރަބި ކަނޑުގަ ގިނަ ބޯޓުތައް އެހެރީ. ދެން އެމެރިކާގެ އަނެއް އަސްކަރީ ބޭސްތައް ވެސް އީރާނާ އެހާ ގާތެއް ނޫން. ދެން ގާތުގަ ހުރި އެއްޗީގަ ތަންތަނުގައި މި ދެންނެވި ކަހަލަ ބޯޓުތަކެއް ނެތް. މި ޕެރަލައިޒް ކޮށްލެވޭ ކަހަލަ ނޫނިއްޔާ މި ޖޭމް ކޮށްލެވޭ ކަހަލަ އެއްޗެއް ނެތް. އެ އެއްޗިހި އީރާނު މަތިން އުދުހިގެން ކަމަށް ވަނީ ނޫނީ އީރާނު ވަރަށް ގާތްވެގެން ކަމަށް ވަނީ ގާތްގަނޑަކަށް 200 ވަރަކަށް ކިލޯމީޓަރަށް ވަނީ މިކަން ކުރެވެނީ. މި ދެންނެވި ސްޓޮކް ރިޓަޔާ ވިދާޅުވެފައިވާ ގޮތުގަ. ދެން އޭނައަކީ މިކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ތަހްލީލް ކުރައްވާ ބޭފުޅެއް. އެގޮތަށް ހަދަން ބަލާތީ، އެގޮތަށް ހަދާނެތީ، އީރާނު މި ވަނީ މިހާރު އެގޮތަށް ހަދާފާނެތީ، އެ މިދެންނެވި ގޮތަށް، އެގޮތަށް ވޭވްތަކެއް، އިލެކްޓްރޯނިކް ވޭވްތަކެއް ފޮނުވާލާފިއްޔާ، ނޫނީ އިލެކްޓްރޯނިކް ވޯފެއާ ފޮނުވާލާފިއްޔާ، އެޔަށް ރައްދު ދެވޭ ކަހަލަ ސާމާނުތަކެއް ނޫނީ ޑިވައިސްތަކެއް އީރާނުން ވެސް ވޭ ތަރައްގީކޮށްފަ. އޭނަ ވިދާޅުވާ ގޮތުން ވެއްޖެ. އެކަހަލަ އެއްޗިތަކެއް ލިބިފަ ކަމަށް ވެސް ވޭ އީރާނަށް ވަނީ ޗައިނާއާ ރަޝިއާއިން. އަދި އުތުރު ކޮރެއާއިން ވެސް. އެހެންވީމަ އެހާ ފަސޭހަ ކަމެއް ނޫނޯ އީރާނުގެ މި ދަންނަވާ ގޮތަށް ޖޭމް ކޮށްލުމަކީ. އަނެއްކާ ޖޭމް ކުރުމަށް ވެސް ބޭނުންވެނީ ގާތްގަނޑަކަށް 200 ވަރަކަށް އަކަ ކިލޯމީޓަރުގެ ސަރަހައްދެއް ކަމަށް ވަނީ އެކަން ކުރެވޭނީ. އީރާނަކީ ވަރަށް ބޮޑު ތަނެއް. އެންމެ އެކަން ކޮށްފާނެތީ އީރާނުން ވާކަމަށް ވަނީ މިހާރު އީރާން ބުނާގޮތުން ވެއްޖިއްޔާ، އެތެރެން އިވޭ އަޑުތަކުން ބަލާއިރު ސީދާ ރަސްމީކޮށެއް ނުބުނޭ. އީރާނުން މިހާރު މި ވަނީ އީރާނުގެ ކޮމާންޑް ސެންޓަރުތައް ހަތަރު ބަޔަކަށް ބަހާލާފަ. އެކި ސަރަހައްދުތަކުގަ. އެކި މެއިން އެއް ކޮންޓްރޯލެއް ނެތް. ދެން މެއިން ކޮންޓްރޯލް އިނިއްޔާ އިންނާނީ އީރާނުގެ ސުޕްރީމް ލީޑަރުގެ އަތްޕުޅުގަ. އެ ނޫނިއްޔާ ދީނީ މުރުޝިދުގެ އަތްޕުޅުގަ. އެކަމަކު ކޮންމެ މިހާރު މެއިން ކޮންޓްރޯލް އިންކަމަށް ވިޔަސް މެއިން ކޮންޓްރޯލް ގެއްލިއްޖެ ހާލަތެއްގަ އަނެއް ހަތަރު ކޮމާންޑް ސެންޓަރުތަކުން ކޮންމެ ސެންޓަރެއް ވަކިން ލާމަރުކަޒީ ގޮތުން ހަރަކާތްތެރި ވެވިދާނެ ކަމަށް. މިހާރު ކޮންމެ ގޮތަކަށް ވެސް އިންނާނެ އެއްކޮށް. އެކަމަކު އެއްކޮށް އިންނަ ހާލަތް ގެއްލިއްޖިއްޔާ، އޭގެ މާނައަކީ ޕެރަލައިޒް ވެއްޖިއްޔާ، އިނގޭތަ؟ އެ ސެންޓްރަލް ކޮމާންޑް ނޫނިއްޔާ މުޅި ހުރިހާ ކޮމާންޑްތަކެއް މި ކޮންޓްރޯލް ކުރާ މަރުކަޒަށް މި ދެންނެވި ކަހަލަ ހަމަލާއެއް އަރާފިއްޔާ، އިލެކްޓްރޯނިކް ހަމަލާއެއް. އެ މަސައްކަތް ނުކުރާ ހާލަތުގަ އަނެއް ހަތަރު ސެންޓަރުން، ކޮމާންޑް ސެންޓަރުތަކުން ވަކިން ލާމަރުކަޒީކޮށް މަސައްކަތް ކުރާ ގޮތަށް. އެ ހަތަރު ސެންޓަރުތައް އެއްފަހަރާ މި ދެންނެވި ގޮތަށް ޖޭމް ކޮށްލުމަކީ އެއީ ވާނެ ކަމެއް ނޫން ކަމަށް ވަނީ. އެ އެހާ ބާރެއް ނެތް އެމެރިކާގެސް. ލިމިޓެޑް ބާރުތަކެއް ހުރީ އިލެކްޓްރޯނިކް ވޯފެއާގަ. އެހެން ވެއްޖިއްޔާ އެ ހަތަރު ކޮމާންޑް ސެންޓަރު މިހިރީ ހަތަރު ސަރަހައްދު، މާ ދުރު ހަތަރު ސަރަހައްދެއްގަ. އެމެރިކާ މި ކުރެވޭ ކަމަށް ވަނީ 200 ވަރަކަށް އަކަ ކިލޯމީޓަރު ސަރަހައްދެއްގަ މިކަން ކުރެވޭ ކަމަށް މި ވަނީ. އެވެސް ވަރަށް ބޮޑަށް އީރާނާ ގާތްވެގެން. ގާތްވުމުގެ ކުރިން ހަމަލާ ދީފިއްޔާ ގާތްވާކަށް ނުކެރޭނެ. އެހެންވީމަ މީގެ އެބައިން އީރާނަށް އެކަން ވިސްނިއްޖިއްޔާ، އޭގެ ބޯޓެއް އަންނަކަމަށް ވެއްޖާ ދުރާލާ ހަމަލާ ދިނުމަކީ އެކަށީގެންވާ ކަމެކޭ. އަނެއްކޮޅުން މިސާލަކަށް އެކަހަލަ ކަމެއް ކުރެވުނިއްޔޯ. ކުރެވުނަސް މައި މަރުކަޒު ޕެރަލައިޒް ވިޔަސް އަނެއް ހަތަރު މަރުކަޒު، އިތުރު ހަތަރު މަރުކަޒު އެބަހުރި ލާމަރުކަޒީކޮށް ކޮމާންޑް ސެންޓަރުތައް ހަދާފަ މިހާރު. އިނގޭތޯ އީރާނުގެ ތެރެއިން ލިބޭ ޚަބަރުތައް މީ. އީރާނުގެ ރަސްމީ އަނެއް ނޫސްތަކުން ވެސް އެބަހުރި އެކަން ކަށަވަރުކޮށްދީފަ. އެހެންވީމަ އެ މަރުކަޒުތަކުން ވަކިން މަސައްކަތް ކޮށްފިއްޔާ ހަމަ ރަނގަޅަށް ސިފައިން މަސައްކަތް ކުރާނެ ކަމަށް. އެހެންވީމަ ކުރީގަ އޮތީ އެންމެ ކޮމާންޑް ސެންޓަރެއް އެންމެ ފުރަތަމަ ހަމަލާ ދިންއިރު. އެކަމަކު މިފަހަރު މި ދެންނެވި އިލެކްޓްރޯނިކް ވޯފެއާގެ ވާހަކަ ދައްކާތިއްޔާ އޭގަ އެ ތަފްސީލްތައް އެމީހުން ހޯދާނެތާ ޖާސޫސީ ގޮތުން. އެހެންވީމަ އެކަހަލަ ކަމެއް ކޮށްފާނެ ކަމަށް ބެލެވޭތީ މިފަހަރު މި ދަންނަވާހެން އީރާނުގެ ރައްދުވެސް އިންނާނެ މިގޮތަށޭ. ދެން އަނެއްކާ އީރާނު ރަސްމީކޮށް ބުނެފި ހަމަލާ ދީފިއްޔާ ތިމަންނަމެންގެ ރައްދު ވަރަށް ވަރުގަދަވާނެ. އަދި ރައްދުތައް ކުރިޔަށްވުރެން އެތައް ގުނައެއް ވަރުގަދަވާނެ. އަދި އިސްރާއީލު ވާނެ އޭގެ އެންމެ ބޮޑު ލަނޑުދަނޑިއަކަށް. އިސްރާއީލު ވަރަށް ވަރުގަދައިން އިސްރާއީލަށް ހަމަލާ ދޭނެ. އަދި ސަރަހައްދުގަ ހުރި އެމެރިކާގެ މަނަވަރުތަކާ މި އެއްޗިއްސަށް ވެސް ހަމަލާ ދޭނެމޭ، އެމެރިކާގެ ބޭސްތަކަށް ވެސް ހަމަލާ ދޭނެމޭ. ދެން އީރާނު ވެސް ބޮޑަށް މި ބޮޑަށް ބިރު މި ދައްކަނީ. އީރާނު އަދި ނުކުރާނެ ވާހަކައެއް ނޫން، ކުރާން ވެސް ކުރާނެ. އެހެން ނަމަވެސް ކުރެވޭ ވަރަށްވުރެސް ބޮޑަށް ބިރު މި ދައްކަނީ. އެއީ ނަފްސާނީ ހަނގުރާމައެއް. އެމެރިކާ ވެސް އެބަ ދައްކަނީ ބިރު. ހަމަ އީރާނު ވެސް އީރާނަށް ނުކުރެވޭ ވަރަށް ވެސް ބިރު އެބަ ދައްކާ. އެ ވަރަށް އެމެރިކާ ވެސް ޖެހިލުން ވާނެ އަސްލު. އެމެރިކާއަކަށް ވެސް ނޭނގޭނެ އީރާނުގެ ހުރިހާ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި ސިނާރިއޯތައް މި ކުރަހަމުން މި ދަނީ.